నేడు భద్రాచలంలో శ్రీ సీతారాముల కళ్యాణ మహోత్సవం అత్యంత వైభవంగా జరగనుంది. మిథిలా స్టేడియంలో మధ్యాహ్నం 12 గంటలకు అభిజిత్ లగ్నంలో సీతారాముల కళ్యాణం తలంబ్రాల కార్యక్రమం జరుగుతుంది. కళ్యాణానికి సీఎం రేవంత్ దంపతులు పట్టు వస్త్రాలు సమర్పించనున్నారు. భక్తుల రద్దీని దృష్టిలో పెట్టుకుని అధికారులు కట్టుదిట్టమైన భద్రతను ఏర్పాటు చేశారు. శ్రీరామనవమ్యాం శుభతిథౌ భృగువాసరే శుభవాసరే పునర్వసూ నక్షత్రే శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ అస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య ఆదిమధ్యాంతర్హితస్య అగణితానేక దివ్యావతారస్య దేవదేవోత్తమస్య జగత్కుటుంబినః జగద్రక్షణార్థం లీలయా అవతీర్ణస్య భద్రాచల సీతా లక్ష్మణ సమేత శ్రీరామచంద్ర స్వామినః కైంకర్య రూపం శ్రీమద్వేద మార్గ ప్రతిష్టాపనాచార్యాణాం ఉభయ వేదాంతాచార్య పీఠాధిపతీనాం జగదాచార్యాణాం శ్రీ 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 త్రిదండి శ్రీమన్నారాయణ రామానుజీయర్ స్వామి శ్రీచరణానాం మంగళాశాసన పురస్సరం లోక కళ్యాణార్థం రాజరాష్ట్రాభివృద్ధ్యర్థం క్షేత్రాభివృద్ధ్యర్థం సకల సంపత్ సమృద్ధ్యర్థం సమస్త మంగళావాప్త్యర్థం శ్రీ సీతాలక్ష్మణ సమేత శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య దేవదేవోత్తమస్య భద్రాచల సీతా లక్ష్మణ సమేత శ్రీరామచంద్రస్వామినః సంవత్సర ప్రయుక్త వసంతపక్ష నవాహ్నిక ధ్వజారోహణ తిరికళ్యాణ మహోత్సవాఖ్యే కర్మణి ఆహ్నిక తృతీయ దివసే శ్రీరామనవమి దివ్య కళ్యాణ మహోత్సవం కరిష్యే. అంతా ఒకసారి చెప్పండి. శుక్లాంబరధరం శుక్లాంబరధరం విష్ణుం విష్ణుం శశివర్ణం శశివర్ణం చతుర్భుజం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వ విఘ్నోప శాంతయే యస్య ద్విరద వక్త్రాద్యాః పారిషద్యాః పరశతం విఘ్నం నిఘ్నంతి సతతం విష్వక్సేనం తమాశ్రయే శ్రీ భగవదాజ్ఞయా భగవత్కైంకర్య రూపం. మీ అందరూ కూడా మీ గోత్రం చెప్పుకోండి. అంతా కూడా గోత్రస్య నామధేయస్య సకుటుంబస్య సపరివారస్య క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య అభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ఆధ్యాత్మిక ఆధిదైవిక ఆధిభౌతిక తాపత్రయ ఉపశాంత్యర్థం శ్రీ భద్రాచల శ్రీరామచంద్రస్వామినః కటాక్షద్వారా సర్వాభీష్ట సిద్ధ్యర్థం శ్రీరామనవమి తిరుకళ్యాణోత్సవం ఆచార్య శ్రీహస్తేన కరిష్యే. అస్మిన్ భారతదేశే వర్తమానానాం సనాతన ధర్మ అవలంబీనాం సర్వాసాం ప్రజానాం సర్వేషాం ప్రాణినాం చ అస్మిన్ భారతదేశే విద్యమానానాం వైదికానాం వైదికానాం పాలకానాం కర్షకానాం కార్మికానాం చ ఆయురారోగ్య ఐశ్వర్యాభిబల సిద్ధ్యర్థం ఆయురారోగ్య ఐశ్వర్యాభిఫల సిద్ధ్యర్థం లోక కళ్యాణార్థం లోక కళ్యాణార్థం. ఏవం జైనుల గోత్రోద్భవస్య యనుమల రేవంత్ రెడ్డి నామధేయస్య గీతా నామ ధర్మపత్ని సమేతస్యాత కుటుంబస్య అచ్యుత గోత్రోద్భవస్య భట్టి విక్రమార్క నామధేయస్య నందినీ నామ ధర్మపత్ని సమేతస్యాత కుటుంబస్య పదునుల గోత్రోద్భవతి మురళీధర్రావు నామధేయస్య కొండా సురేఖ నామ ధర్మపత్ని సమేతస్య ఉల్లుట్ల గోత్రోద్భవస్య శ్రీనివాసరెడ్డి నామధేయస్య మాధురీ నామ ధర్మపత్ని సమేతస్య మామిళ్ళ గోత్రోద్భవస్య తుమ్మల నాగేశ్వరరావు నామధేయస్య భ్రమరాంబ నామ ధర్మపత్ని సమేతస్యాత కుటుంబస్య అత్ర స్థితానాం సమస్త భక్తజనానాం ఆయురారోగ్యైశ్వర్యాభివృద్ధ్యర్థం భద్రాచల శ్రీ సీతా లక్ష్మణ సమేత శ్రీరామచంద్ర స్వామినః తిరుక్కల్యాణ మహోత్సవం కరిష్యే. ఆదౌ తదంగత్వేన నిర్విఘ్నేన పరిసమాప్త్యర్థం శ్రీ విశ్వక్సేనారాధనం కరిష్యే. తదంగ ప్రాణ ప్రతిష్ఠాం కరిష్యే. ప్రస్థమాత్ర దండలోపరి పద్మం విలిఖ్య తదుపరి కూర్చం సంస్థాప్య కూర్చే సూత్రమతీ సమేత శ్రీ విశ్వక్సేనం సమావాహ్య ఓం అసునీతే పునరస్మా సుచక్షుః పునః ప్రాణమిహ నో దేహి భోగం జ్యోక్పశ్యేమ సూర్యముచ్చరంతమనుమతే మృళయా నస్వస్తి అమృతం why ప్రాణాః అమృతమాపః ప్రాణానేవ యథాస్థానముపక్వయతే. ఓం భూః విశ్వక్సేనమావాహయామి. ఓం భవః విశ్వక్సేనమావాహయామి. ఓం శివः విశ్వక్సేనమావాహయామి. ఓం భూర్భువస్సువः విశ్వక్సేనమావాహయామి. ధ్యానం. విశ్వక్సేనం సకల విబుధ ప్రౌఢ సైన్యాధినాథం ముద్రాచక్రే కరయుగధరే శంఖదండౌ దధానం మేఘశ్యామం సుమణిమకుటం పీతవస్త్రం శుభాంగం ధ్యాయేద్దేవం విజితతనుజం సూత్రవత్యా సమేతం యస్యద్వరద వక్త్రాద్యాః పారిషద్యాః పరశ్శతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. విశ్వక్సేనం చతుర్బాహం శంఖచక్రగదాధరం ఆసీనం తర్జనీ హస్తం విశ్వక్సేనం తమాశ్రయే. శ్రీమతే విశ్వక్సేనాయ నమః. ధ్యాయామి. ఆవాహయామి. ఆసనం సమర్పయామి. పాదయోః పాద్యం సమర్పయామి. హస్తేషు అర్ఘ్యం సమర్పయామి. ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. ఔపచారిక స్నానం. ఓం ఆపోహిష్ఠామయో భువస్తాన ఊర్జే దధాతన మహేరణాయ చక్షసే యో వశ్యవతమోరసస్తస్య భాజయతే హనః ఉషతేరివ మాతరః తస్మా అరంగమామవో యస్య క్షయాయ జిన్వథ ఆపో జనయథాచనః. శ్రీమతే విశ్వక్సేనాయ నమః. స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. వస్త్రయం ఓం యువం వస్త్రాణి పీవసావసాధే యువోరచ్ఛిద్రామంతవో హసర్గాః అవాతిరతమనృతాని విశ్వా ఋతేన మిత్రా వరుణా సచేథే. శ్రీమతే విశ్వక్సేనాయ నమః. వస్త్రయుగ్మం సమర్పయామి. ఉత్తరీయం సమర్పయామి. ఊర్ధ్వపుండ్రాన్ ధారయామి. ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణుః ప్రచోదయాత్. శ్రీమతే విశ్వక్సేనాయ నమః. ఊర్ధ్వపుండ్రాన్ ధారయామి. యజ్ఞోపవీతం. ఓం యజ్ఞోపవేతం పరమం పవిత్రం ప్రజాపతేర్యత్ సహజం పురస్తాద్ ఆయుష్యమగ్రియం ప్రజముంచ శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః. శ్రీమతే విశ్వక్సేనాయ నమః. యజ్ఞోపవీతార్థమక్షతాన్ సమర్పయామి. దివ్యశ్రీచందనం. ఓం గంధద్వారాన్ దురాధర్షాన్ నిత్యపుష్టాంగరేషిణీం ఈశ్వరీం సర్వభూతానాం తామిహోపహ్వయే శ్రియం. శ్రీమతే విశ్వక్సేనాయ నమః. దివ్యశ్రీచందనం సమర్పయామి. పుష్పం. ఓం ఆయనేతే పరాయణే దూర్వా ఆరోహంతు పుష్పిణీః ప్రకాశ పుండరే ఏకాని సముద్రస్య గృహా ఇమే. శ్రీమతే విశ్వక్సేనాయ నమః. పుష్పం సమర్పయామి. ధూపం. ఓం భామనంతాయ కాలాగ్నిరూపాయ జగద్ధూమ సుగంధినే సర్వగంధవాహాయ నమః స్వాహా. ఓం జితంతే దక్షిణతో వృషభ ఏధి హవ్యః ఇంద్రో జయాతి న పరాజయాత అధిరాజో రాజసురాజయాతి. శ్రీమతే విశ్వక్సేనాయ నమః. ధూపమాగ్రాపయామి. దీపం సందర్శయామి. ఓముద్దీప్యస్వజాతవేదో భగ్నం మమ పశోగుశ్చ మహ్యమావహ జీవనం చ దిశో దశ. భద్రాద్రిరామ గోవింద గోవింద. ధూపదీపానంతరం శుద్ధాచమనీయం సమర్పయామి. పుష్పైః అక్షతైశ్చ పూజయామి. ఓం సూత్రవత్యా సమేతాయ నమః. ఓం సేనేశాయ నమః. ఓం సర్వపాలకాయ నమః. ఓం విశ్వక్సేనాయ నమః. ఓం చతుర్బాహ बहवे नमः। ओम शंखचक्रगदाधराय नमः। ओम शोभनांगाय नमः। ओम जगत्पूज्याय नमः। ओम नेत्रहस्त विराजिताय नमः। ओम पद्मासन सुसंयुक्ताय नमः। ओम किरीटिने नमः। ओम मणिकुंडलाय नमः। ओम मेघश्यामाय नमः। ओम पीतवाससे नमः। ओम तप्तकांचन भूषणाय नमः। ओम करिवक्त्राय नमः। ओम महाकायाय नमः। ओम निर्विघ्नाय नमः। ओम दैत्यमर्दनाय नमः। ओम विशुद्धात्मने नमः। ओम ब्रह्मज्ञानपरायणाय नमः। ओम सर्वशास्त्रार्थतत्त्वज्ञाय नमः। ओम सर्वाभीष्टफलप्रदाय नमः। श्रीमते विश्वक्सेनाय नमः। नानाविध परिमलपत्र पुष्पाणि समर्पयामि।